คำว่าจิตมีที่ตั้ง หมายถึงความคิด จิตคือหยัง พวกเจ้าคิดถึงบ้าน นั่นแหละมันไปตั้งอยู่บ้าน นั่นแหละ จิตคือความทรงจำที่ไปคิดอยู่บ้านนั่นแหละ นั่นคือมันคิดไปแล้ว แล้วมันสินึกปรุงแต่งบ่ นั่นแหละ ความรู้สึกในกายสิหายเด้ คิดถึงบ้าน คิดถึงสัตว์เลี้ยง คิดถึงคน ลูกหลาน ผัวเมีย ออกไปละ ความรู้สึกไปอยู่นำเขาละ บ่เป็นหนึ่งแล้วเด้นั่น ในเมื่อมีความรู้สึกที่พอใจกับบุคคลที่รัก ความไม่พอใจก็ต้องเกิด เพราะเป็นของเนื่องติดกันอยู่ กลับมาลมหายใจใหม่ เนี่ย มันก็ขึ้นมาใหม่ สำหรับคนที่เป็นแล้ว คนที่บ่ทันเป็นก็จั่งมาฝึกเอา หลวงพ่อสอน 2-3 นาที ถ้าบ่ได้ก็ให้ไป ให้ครูฝึกสอนต่อ มันเป็นของเกิดขึ้นได้ง่ายๆ แต่ว่าการรักษานี่ยากอยู่ แต่ว่าก็บ่ยาก ยากสำหรับคนคิดเอา บ่ยากสำหรับคนรู้ลมหายใจ ปั๊บเข้ามาก็ปึ๊บขึ้นมาใหม่โลดดอก นะ จั่งว่าอย่าหนีออกจากความรู้สึกในเรือนกาย เฮ็ดอยู่แค่นี้แหละ เมื่อจิตมันตั้งมั่น ฐานที่ตั้งของจิต ก็คือความรู้สึกนี่แหละ หรือจิตหนึ่งก็คือความรู้สึกในเรือนกายเฮานี่แหละ หน่วงๆ อยู่หน้าผาก อยู่หัวมั่ง อยู่ท่ามกลางอกมั่ง ท้องมั่ง เอา นี่บอกให้สี่จุด บางทีมันก็เคลื่อนไปนำหนัง ในเนื้อในหนัง ในกายเฮาเอง แต่ว่าบอกจุดใหญ่ไปสี่จุด นั่นแหละ บ่ต้องสงสัยใดๆ ทั้งสิ้น แค่นี้มันก็ข้ามแล้วนี่บ่ กามฉันทะ ถ้าเอาออกไปคิดเอานี่ ฟุ้งซ่านรำคาญหงุดหงิดอยู่นี่ อุทธัจจะกุกกุจจะนี่ ภาษามัน ฟุ้งซ่านรำคาญหงุดหงิด เฮ็ดให้ท้อถอย เนี่ย เป็นถีนมิทธะ ท้อถอย เบิดกำลังใจ กูบ่มีวาสนาแล้วบ่ นะ ถ้ามีจุดใดจุดหนึ่งที่เฮาข้ามกามนิวรณ์ แปลว่าความกังวลต่างๆ กังวลต่างๆ นี่แหละ ในห้ากังวลนี่แหละ